తట్టుకోలేకపోతున్నామయ్యా, నా వల్ల కావట్లేదయ్యా, తట్టుకోలేకపోతున్నానయ్యా. మా సహోదరి సహోదరుడా, ఏ విషయంలో నువ్వు తట్టుకోలేకపోతున్నావు? దేన్ని బట్టి తట్టుకోలేకపోతున్నావు? ఎవరిని బట్టి తట్టుకోలేకపోతున్నావు? ఎందుకు తట్టుకోలేకపోతున్నావు? నీకు మాత్రమే తెలుసు. ఆ తండ్రి ఏం చేశాడు? ప్రార్థన చేశాడు. ఎవరికి ప్రార్థన చేశాడు? ఆశ్చర్య కార్యములు చేసే యేసయ్యకు ప్రార్థన చేశాడు. ఏమని ప్రార్థన చేశాడు? యేసయ్యా, నీ వల్ల ఏమైనా అవుతుందా? ఎందుకంటే ఎవరి వల్ల కాలేదయ్యా, నీ శిష్యుల వల్ల కూడా కాలేదయ్యా. చాలా ప్రయత్నాలు చేశానయ్యా. తమ్ముడు, చెల్లి, ఎన్నెన్నో ప్రయత్నాలు చేశావేమో, ఏ ప్రయత్నం సఫలీకృతం కాలేదేమో. అమ్మా, అయ్యా, ఎన్నో ప్రయత్నాలు చేశావు, ఆ ప్రయత్నాలు సఫలీకృతం కాలేదేమో. ఈ ఒక్క రాత్రి యేసుక్రీస్తుకు ప్రార్థన చేసి చూడు. ఒక్కసారి యేసయ్యకు అవకాశం ఇచ్చి చూడు. ఒక్కసారి హృదయపూర్వకంగా యేసయ్యకు ప్రార్థన చేసి చూడు. ప్రభువు చెప్తావా? ప్రభువా, నీ వల్ల ఏమైనా అయితే, నాయన, నీ వల్ల ఏమైనా అయితే, నీ వల్ల ఏమైనా అయితే కనికరించయ్యా, నా కుటుంబాన్ని కట్టయ్యా, నా కొడుకును బాగు చేయయ్యా, నా కూతుర్ని బాగు చేయయ్యా, నా భర్తను బాగు చేయయ్యా, నా భార్యను బాగు చేయయ్యా, నా ఉద్యోగాన్ని సరిచేయ్యా, వ్యాపారాన్ని ఆశీర్వదించయ్యా, నా కుటుంబాన్ని కట్టయ్యా, నా శరీరాన్ని బాగు చేయయ్యా. అయ్యా, మా సంఘంలో ఉన్న ప్రతి సమస్యను తీర్చయ్యా. మా సంఘం మీదకు వస్తున్న ప్రతి విధమైన దుష్టుని యొక్క తంత్రాలను, అపాయాన్ని లయపరచయ్యా. ప్రార్థన చేద్దామా సంగమా? రెండు చేతులు పైకెత్తి విశ్వాసంతో ప్రార్థన చేయండి. మనపూర్వకంగా ప్రభువుని అడగండి. యేసయ్యా, యేసయ్యా, యేసయ్యా. మనపూర్వకంగా ప్రార్థన చేయండి, నోరు తెరిచి విశ్వాసంతో. ఆ తండ్రి కన్నీళ్లు కారుస్తూ బిగ్గరగా ప్రభు ప్రార్థన చేశాడు. అమ్మ, నీ సమస్య ఏమిటి? అయ్యా, నీ సమస్య ఏమిటి? ప్రభువు చెప్పు. ఉపవాస ప్రార్థన వల్లే సమస్తము సాధ్యం. నా ప్రభువు వల్లే సమస్తము సాధ్యం. అంతా అయిపోయినట్టుగా అనిపిస్తుందా? పరిస్థితులు చేజారిపోయినట్టుగా అనిపిస్తుందా? విశ్వసించో. ఆ కుర్రవాడు చచ్చిపోయినట్టుగా కనిపించాడు, కానీ చావలా. నా ప్రభువు చేయి చాపి లేవనెత్తాడు. పరిస్థితులు చేజారిపోయినట్టుగా నీకు కనిపిస్తున్నా, చేజారిపోయే ప్రసక్తి లేదు. నా ప్రభు ఖచ్చితంగా కలుగు చేసుకుంటాడు. నా ప్రభు ఖచ్చితంగా జవాబిస్తాడు. విశ్వసించు సహోదరి, విశ్వసించు సహోదరుడా. నమ్ముట నీ వల్ల అయితే నమ్మేవానికి సమస్తము సాధ్యమో.